హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నారు అనుకుంటున్నాను. మనకైతే ఇప్పటిదాకా ఇచ్చిన సపోర్ట్ అయితే చాలా బాగా అయితే ఉంది. నేనైతే ఈరోజు వర్క్లో అయితే ఉన్నాను. ఇక్కడైతే చెట్లు అయితే కనిపిస్తున్నాయి కదా, ఆ చెట్లు అయితే పీగుతూ ఉన్నాను మిషన్తో. ఇక్కడైతే ఒక ఫన్నీ మూమెంట్ అయితే జరిగింది, అది మీతో షేర్ చేసుకుంటాను. ఈ మధ్య మనం బాగా ఓవర్ అయిపోతున్నాం బాబు. తప్పే ఉంది, వయసులో ఉన్న వాళ్ళు చేసే పనే కైతే. అదిగో అక్కడ కనిపిస్తున్నారు, చూసావా? వాడి పేరే, అరే నీ పేరేం పేర్రా? నమస్తే అన్న, నేనన్నా కిరణ్ కుమార్. చెప్పాడు కదా, కిరణ్ కుమార్ అంట. వాడైతే వాళ్ళ లవర్ని అయితే తీసుకొని, నేనైతే చెట్లు బిగుతా కదా, చెట్ల కింద పురుగులు అయితే వస్తాయి. ఆ పురుగులు అయితే ఇద్దరు కలిసి అయితే తింటున్నారు. అరే నేనైతే వీడియో మొత్తం తీసాను, వీడియో మీ అమ్మకు పెడతాను. ఆగురా, పెట్టలేరా? అయితే బాయ్ ఫ్రెండ్స్, వీడియో అయితే అయిపోయింది. అండ్ మన ఐడికి అయితే సపోర్ట్ చేయండి. మన ఐడి 12K అయితే దగ్గరలో ఉంది. మీరందరూ ఫాలో చేస్తారని నేను అనుకుంటున్నాను. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్.